ކުދި ރަށްތަކުން އެކުލެވިގެން ވަނީ ގާތްގަނޑަކަށް 1000 ޓޫރިސްޓަކު ދިރިއުޅޭ ރަށްތަކުން. މީހުން ދިރިއުޅޭ ރަށެއްގަ ހުރިހާ ތަންތަނަކީ މިސްކިތް، ސިއްހީ މަރުކަޒު ނުވަތަ ހޮސްޕިޓަލް، އޮފީސް، ބޯޅަދަނޑު، ޕާކު އަދި ބައެއް ބޮޑެތި ރަށްތަކުގަ ވާވެސް އޮވޭ. އަދި މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މިގޮތަށް މަގުތައް އޮންނާނެ. ރާއްޖޭގަ ވަނީ ފަސް ސިޓީ އޮވޭ. އެއީ މާލެ ސިޓީ، އައްޑޫ ސިޓީ، ކުޅުދުއްފުށި ސިޓީ، ފުވައްމުލައް ސިޓީ، ތިނަދޫ ސިޓީ. މި މޮޑެލްއިން މި ފެންނަނީ ކުޅިއެއް. ކުޅިއަކީ އެއްގަމުގަ ހެދިފައިވާ ހުންނަ ފެންގަނޑު. ރާއްޖޭގެ އެންމެ ބޮޑު ކުޅިއަކީ ފުވައްމުލައް އަތޮޅުގަ ބަންޑާރަ ކިޅި. އަދި މީގެ އިތުރުން އަލިފް އަތޮޅު ކެލާގަ އޮންނަ ކެލާ ކުޅި، ލާމު އަތޮޅު ގަމުގަ އޮންނަ ގަމު ކުޅި، އަދި ސީނު އަތޮޅު ހިތަދޫގަ އޮންނަ އީދިގަލި ކިޅި ފަދަ ކުޅިތައް ފާހަގަކޮށްލެވޭ. މި މޮޑެލްއިން މި ފެންނަނީ ޗަސްބިން. ޗަސްބިނަކީ ވާރޭ ވެހިގެން ލޮނުގަނޑު ބޮޑުވެގެން ފެން ހެދިފަ އޮންނަ ފަސްމަޅު ތަންތަން. ޗަސްބިންތަކުގެ ތެރެއިން އެންމެ މަޝްހޫރު ތަނަކީ ހދ. ހަނިމާދޫގަ އޮންނަ ހަނިމާދޫ ޗަސްބިން. އަޅުގަނޑުމެންގެ ޒިންމާއަކީ ގުދުރަތީ ރީތިކަން ދެމެހެއްޓުމާއި ރައްކާތެރިކުރުން. ޖަޒާކަﷲ.